হেই, খাইলে খাও, না খাইলে নাই, আমরা খাইলাইয়ার। বিসমিল্লাহির রহমানির রহিম। খাওয়াই গেছি, আইয়া। খাইলাই। জানরে আগে দে। মজা উঠতে হইছে। মজা হইছে না, আগের গুণ। মিঠা একটু কম হইছে। যত চিনি নু দিলায়। ওই নিছত নি? কই যাও। আজকে সেকেন্ড বারের মতো এই রেসিপিটা আমাদের ঘরে রান্না করা হলো। So hello everyone, আসসালামু আলাইকুম, welcome back to our YouTube channel and ID. এই রেসিপিটা খাইতে এত বেশি মজা যে যার লাগিয়া আমরা সেকেন্ড বারের মতো এই রেসিপিটা আমরা তৈরি করছি এন্ড তৈরি করিয়া খাইছি। নরমালি আমরা যেলা হান্দেশ পিঠা বানাই, এই হান্দেশ পিঠা থাকিও এই রেসিপিটা খুব বেশি সুস্বাদু। ফার্স্টে একটা ডিম আমরা ভাঙ্গিয়া এরপরে দিলাইছি দুধ আর সুজি দিয়া একটা আমরা ডো তৈরি করছি। আর এদিকে কিন্তু আমরার খাইটা রেডি হই গেছে। রুটি বানাইতে যেলান খাই তৈরি করি, ওলান কিন্তু আমরা খাই তৈরি করছি। আর এদিকে দিলাইছি আমরা, এখানো দেওয়া আছিল ডিম, দুধ আর সুজি, আর এখানো দিলাইছি আমরা সাথে ময়দাটা অ্যাড করছি। সব কথার মেইন কথা হইল গিয়া, এই রেসিপিটা কিন্তু অনেক আগের বানানি হইছিল, আর এটা কিন্তু আপলোড করতে একটু লেট হই গেছে। মানে হইল গিয়া মাটির চুলাতে এটাই আমাদের শেষ রেসিপি। মূলত শবে বরাতের আগে এই রেসিপিটা আমরা বানাইয়া খাইছিলাম। এখন আমরা রুটির লাখান কিন্তু আমরা খাইটা কমপ্লিট করিলছি। আর এখানো আমার ফুফুয়ে রুটি বলিলাইবা, রুটি বলার লাগি আর কি, তাইন একটু রেডি হই গেছে। আপনারা একটা জিনিস খেয়াল করছইন নি যে সব সময় রুটি বানাইতে কিন্তু আমার ফুফুয়ে রুটি বানাইন, কারণ তাইন অইলা গি রুটি বানানির লাগি এক্সপার্ট, আর তান রুটিটা খুব বেশি সুন্দর হয়, এর লাগিয়া সব সময় তাইনও রুটি বানাইন। মানে আমরা ঘরো যেউ রুটি খাই না কেনে আমার ফুফুয়ে রুটি বানাইয়া দেইন, কারণ তান রুটিটা অনেক বেশি গোল হয় এন্ড দেখতেও ভালা লাগে আর খাইতেও অনেক বেশি মজা হয়। এখন আমার অনেক হাপ্পিরা কমেন্ট করবা যে রুটি বানানি কিতা কুনু ফান খাটানি না? আসলে ফান খাটা নায়, বাট সব কিছুর একটা সৌন্দর্য আছে। সো এখন রেসিপিত ফিরিয়া আওয়া যাক। বড় একটা রুটি বানাইলিবা, আর রুটিটারে সুন্দর করিয়া একটা মগ দিয়া, স্টিলর মগ দিয়াও কাটতা পারবা, বাট প্লাস্টিকর মগ দিয়াও কাটতা পারবা। ছোট ছোট করি কাটিলিবা, আর কাটার পরে কিন্তু আপনার রেসিপি রেডি হই যিবো। আর পরে তেলো বাজিলেও হই গেল আপনার সুন্দর একটা মজাদার পিঠা। ই পিঠা কিন্তু হান্দেশ পিঠা থাকিয়াও বেশি মজা, মানে খোয়ার মতো নায়। হান্দেশ পিঠা থাকিয়াও ই পিঠাটা খাইতে অনেক বেশি মজা লাগে, কারণ ইকটাত কিন্তু অ্যাড হইছে চিনি, দুধ, লবণ, সুজি, ময়দা, এভরিথিং, আরো অনেক কিছু অ্যাড হইছে যা আপনারার সাথে আমি ভিডিওত শেয়ার করিলাইছি। এখন কিন্তু আস্তে আস্তে শীত যারগি, আর শীত গেলেগি কিন্তু বাজা ফোড়া খাইতে তেমন ভালা লাগে না, শুধু ভালা লাগে ঠান্ডা ঠান্ডা কুল কুল কিছু খাইতে। আর আপনারা বাড়িত অবশ্যই হান্দেশ পিঠার বদলা ও পিঠাটা ট্রাই করবা, দেখবা নে অনেক বেশি মজা লাগে খাইতে। আপনারা যদি মজা পাইন তাইলে সেকেন্ড টাইম বানাইয়া খাইবা। আমরা কিন্তু মজা পাইছি, এর লাগিয়া সেকেন্ড টাইমও বানাইয়া খাইছি। আর আমরার পিঠা কিন্তু ফুলছে না। হুনছি আমি মানষে কইন যে গাল ফুলাইয়া না দিলে বুলে পিঠা ফুলে না। আমরা কিন্তু গাল ফুলাইয়া দিছি না, এর লাগি আমরার পিঠা ফুলছে না। আপনারা অবশ্যই গাল ফুলাইয়া দিবা, গাল ফুলাইয়া না দিলে বুলে পিঠা ফুলে না।